హాయ్ హలో ఎలా ఉన్నారండి అంతా? నేను మీ శిరీషాని. వెల్కమ్ టు మై ఛానల్ సింప్లీ సిరి. ఈరోజు మనం సొంటి పాలు ప్రిపేర్ చేసుకుందాం. ఈ శీతాకాలంలో ఈ సొంటి పాలు తాగడం వల్ల జలుబు దగ్గు జ్వరాల నుంచి దూరంగా ఉండొచ్చు. ముందుగా సొంటి వల్ల కలిగే ఉపయోగాలు కూడా చూద్దాము. సొంటి వాడడం వల్ల మలబద్ధకాన్ని నివారించవచ్చు, కడుపు నొప్పి పోగొడుతుంది, మోకాళ్ళ నొప్పులు పోగొడుతుంది, వాత పిత కఫాలు అంటారు కదా, వాటి నుంచి నివారణ ఉంటుంది. ఇలా చెప్పుకుంటూ పోతూ చాలా ఉంటాయండి. చాలామందికి తెలిసి ఉండకపోవచ్చు, సొంటి వల్ల బ్యూటీ కూడా పెరుగుతుంది, యూత్ఫుల్ లుక్ ఉంటుంది, మన మొహం మీద వచ్చే మొటిమలు వాటికి కూడా తగ్గిస్తుంది. వాటిని ఇంకో వీడియోలో చెప్పుకుందాం. ఈరోజు మనం సొంటి పాల గురించి మాట్లాడుకుంటున్నాం కాబట్టి సొంటి వల్ల కలిగే కొన్ని ఉపయోగాలు మీకు ఇప్పుడు చెప్తున్నాను. ఈ సొంటిని మనం ఈ శీతాకాలం వానాకాలంలో ఎక్కువ వాడతాం కాబట్టి ఒకేసారి ఒక 100 గ్రాములు లేకపోతే 200 గ్రామ్స్ క్వాంటిటీ తీసేసుకొని ఎప్పుడు డైరెక్ట్గా మిక్సీలో వేయకండి, మిక్సీ జార్ పాడైపోతాయి. ముందుగా రోట్లో దంచుకోవాలి కచాపచా. క్వాంటిటీ ఒకసారి చేసుకుంటే పని ఈజీగా ఉంటుంది. చూడండి, కచాపచా దంచిన తర్వాత దీన్ని మిక్సీ జార్లో వేయాలి. మిక్సీ జార్లో వేసుకున్నాక చూడండి, మెత్తడి పౌడర్ రెడీ అయిపోతుంది. ఇది 6 నెలల పైన నిల్వ ఉంటుంది. చూడండి, మెత్తడి సొంటి పొడి రెడీ అయిపోయింది. మిరియాల గురించి చెప్పుకుందాం. మిరియాలు ఉష్ణశక్తిని కలిగి ఉండడం వల్ల ఒంట్లో వేడిని అలాగే ఉంచుతుంది. మిరియాలు వాడడం వల్ల గ్యాస్ట్రిక్ ట్రబుల్ కూడా తగ్గుతుంది, బ్రెయిన్కి మంచిది, లంగ్స్కి మంచిది, గొంతు నొప్పి తగ్గిస్తుంది. ఇలా చెప్పుకుంటూ పోతే మిరియాల్లో చాలా ఉపయోగాలే ఉన్నాయండి. మన రోజువారీ వంటకాల్లో ఎక్కువ వాడుతూనే ఉంటాము, అందరికీ చాలా వరకు తెలిసే ఉంటుంది. మిరియాల్ని డైరెక్ట్గానే మిక్సీ జార్లో వేసుకొని పౌడర్ చేసుకోవచ్చు. చిన్న చిన్న బాల్సే కాబట్టి ఈజీగా గ్రైండ్ అయిపోతుంది. చూడండి, మిరియాల పొడి కూడా సిద్ధమైపోయింది. వీటిని ఎయిర్టైట్ బాక్సెస్లో కానీ గాజు సీసాల్లో కానీ స్టోర్ చేసుకోవచ్చు. 6 నెలల పైనే నిల్వ ఉంటాయి. ఇలా స్టోర్ చేసి పెట్టుకోవడం వల్ల మన పని ఈజీగా అయిపోతుంది. ఈ చలికాలం కొంచెం సొంటిపాలు రెగ్యులర్గా తాగుతూ ఉంటే దగ్గు జలుబు రాకుండా ఉంటాయి. ఇంకా ప్రాసెస్లోకి వెళ్దాం. ఒక గ్లాస్కి సరిపడా సొంటి పాలను ఇప్పుడు చెప్తున్నానండి. ఈ గ్లాస్ నిండా పాలు తీసుకున్నాను. ఆ పాలలో 30 చెంచా సొంటి పొడి వేసుకోవాలి, 3/4 ఆ స్పూన్. హాఫ్ స్పూన్ వచ్చేసి మిరియాల పొడి. ఈ రెండు బాగా కలిపి హై ఫ్లేమ్లోనే ముందు పొంగు రానివ్వాలి. హై ఫ్లేమ్లో పెడితే వెంటనే పొంగుతాయి కదా, వెంటనే సిమ్లో పెట్టుకొని పాలని 10 మినిట్స్ వరకు మరగపెట్టాలి. చూసారా, పొంగొస్తోంది. పొంగొచ్చి నాకు సిమ్లో పెడతాం కదా, ఆ సిమ్లో పెట్టేటప్పుడు మనకు నచ్చినట్టుగా బ్రౌన్ షుగర్ కానీ బెల్లం ఏదైనా వేసేసుకొని స్టవ్ ఆఫ్ చేస్తే ఆ వేడికి అవి కరిగిపోతాయి. షుగర్ పిల్స్ అయితే మాత్రం గ్లాస్లో వేసుకొని తర్వాత పాలు పోసుకోండి. చూడండి, మన సొంటి పాలు రెడీ. ఇవి చిన్నపిల్లలు కూడా తాగొచ్చు. ఈ శీతాకాలంలో మనకి ఫ్రీక్వెంట్గా జలుబు చేస్తూనే ఉంటుంది, దగ్గు వస్తూనే ఉంటుంది, హెడేక్, వీటన్నిటికీ హోమ్మేడ్ రెమెడీ అని చెప్పొచ్చు ఈ సొంటి పాలని. అమ్మమ్మల కాలం నుంచి వాడుతున్నారు కాబట్టి ఇది సేఫ్టీ కూడా. ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.